హాయ్ ఫ్రెండ్స్, ఇంట్లో పెంచుతున్న లవ్ బర్డ్స్ని తిందామని రోజు పిల్ల వస్తూ ఉంటుంది మా ఇంటికి. చక్కగా డోర్ తీసుంటే చక్కగా తినేద్దామని చూస్తూ ఉంటుంది. ఈరోజు ఇంటికి తెచ్చి బర్డ్స్ రెండో రోజు. నిన్న వచ్చి చూసి వెళ్ళింది. ఇది సెకండ్ డే. మళ్ళీ కాపు కాసుకుని వస్తుంది చూసారా, ఒక్కసారి దూకిద్ది. వాడికి అసలు భయమే పడతలేదు. బర్డ్స్ అసలు పెళ్ళిని పట్టించుకోవట్లేదు. దాని చెవు చూడండి ఎలా తిప్పుతుందో. క్యాట్ కమ్ దిస్ సైడ్. ఏమాత్రం డోర్ తీసుకున్నా దాని పంజాకి చచ్చిపోతాయి. ఎందుకంటే అవి ఆ కేజీ పక్కనే నుంచుని ఉన్నాయి, దానికి ఈజీగా దొరుకుతాయి. పాపం రోజు తిందామని పాపం వస్తుంది, చూసుకుంటుంది. దానికి అవకాశం దొరకట్లేదు. వీడికి అవకాశం ఏంటంటే ఎక్కడి నుంచి తప్పించుకున్నామని, ఈ తప్పించుకొని వదిలేసాం అనుకో, ఆ పిల్లి పట్టేసుకొని తినేసింది. ఇంకా అంతే అయిపోయింది. అందుకే వదిలట్లేదు. లేకపోతే ఈ పాటికి వదిలేసాను. ఇక్కడైతే 2 పిల్లలు ఉన్నాయి. మొత్తానికి 2 పిల్లలు ఉన్నాయి. ఇది నిన్న వచ్చిన పిల్లే. 4 పిల్లలు ఉన్నాయి. ఒకదేమో ఈ కాలనీ చుట్టూ ఉంటుంది, ఇంకోటేమో ఈ బయట ఉంటుంది. ఆ 2 ఆడపిల్లలు కింద ఉంటాయి ఒక బిల్డింగ్లో. ఆ బోర్డ్స్ దాన్ని అసలు పట్టించుకోవట్లా, అసలు భయపడతలా. దానికి పిల్లికి భయపడతలా. ఇంకో పిల్లి వచ్చింది. అదే ఇంకో పిల్లి వచ్చింది. ఇంకో పిల్లి లెఫ్ట్ సైడ్న. ఇప్పుడు ఆ పిల్లి ఈ పిల్లి కొట్టుకుంటాయి అన్నమాట. రారా నువ్వు రాపలా. అదిగో ఈ పిల్లి చూసింది ఇప్పుడు దాకా. ఇది చూడాల, ఈ పిల్లి పెద్ద పిల్లి చూడాల. ఇక ఈ రెండింటికి పోటీ. ఇది ఆశ్చర్యంగా చూసింది ఒక దెబ్బకే. కొత్త పిల్లి.
ఇది రాగానే అది పాప ఇది పెద్దది చాలా స్ట్రాంగ్గా ఉంది ఈ పిల్లి. అందుకని అనుకుని ఉంటుంది ఓహో అది ఇక్కడ అందుకే కాపలా కాస్తుంది అనమాట అని చెప్పి. దీనికి ఇంట్లో ఉన్న దాని తెలుసు ఈ పిల్లికి. ఇంట్లో ప్రతిరోజు చూస్తా ఇంట్లో ఉన్న దాని తెలుసు. దీనికా మనం చూసిన ఫస్ట్ పిల్లి ఇది, సెకండ్ పిల్లి కాదు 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 ఇది ఆశ్చర్యంగా చూసిందే. ఇది వెంటనే ఇలా చూడంగానే ఆశ్చర్యంగా చూసింది, ఓ ఇక్కడ ఏదో బోర్డ్స్ ఉన్నాయని. నిన్న ఇంత ముందర ఫస్ట్ వచ్చింది, నిన్న వచ్చింది పిల్లి. అదైతే ఓకేలే. ఎందుకంటే నువ్వు వీడియో చూస్తే దీని ఎక్స్ప్రెషన్ తెలిసిద్ది నీకు. ఏమవుతుందో నాయనా, అవన్నీ అక్కడ తాడు బయట ఆశ్చర్యంగా చూసింది. మమ్మల్ని బయటకు వదిలేండ్రు నాయన. మనం ఉన్నాం కాబట్టి అవి ఊరికే అవి ఏమనుకోవట్లే కదా నాన్న. మనం లేకపోతే వాడికి నిజంగానే అయిపోతాయి ఏదో ఒకటి. సరే నేను వెళ్ళి టిఫిన్. ఆ బోర్డ్స్ అసలు దాన్ని పట్టించుకోవట్లే. అది కూడా చేసుకోవాలి తీసుకోవాలంటే కొంచెం పెద్ద వయసులో పెట్టేస్తాయి. వాటికి అంత పెద్దగా తెలియదు. అంటే బయట బోర్డ్స్కి అయితే తెలుస్తుంది, ఈ పాడి పారిపోయాయి. ఎందుకు వాటి పని వాడు చేసుకుని మనం ఉన్నాం కదా. అప్పుడు మనకు ఒక వచ్చింది కదా, అది త్వరగా పారిపోయే దానికి అసలు అదే మనిషి లేకపోతే ఆ ఎల్లో దాని మీద పట్టుకోబడింది, ఆ పెద్ద దాని మీద ఎల్లోది. అబ్బాయితో ఇంకొక అమ్మాయి అయితే తీసుకొచ్చాం కదా, వాళ్ళు మార్చొద్దాం అనుకున్నది మమ్మీ. అది దాడే అసలు దాని వెనకాల తిరుగుతుంది. అమ్మో అది అదిగో పడిపోయింది. అది ఇప్పుడు లేచి పడిందా, అదే దాని మీద ఇంకే వచ్చింది. ఎక్కువ బయట ఇంకో 2 పక్షులు ఈ 2 జంట కట్టింది, 2 జంటలు కట్టినాయి. అసలు ఆ మట పక్షిని పట్టుకుంటుంటే ఆడపక్షి వచ్చేసి పెట్టేస్తుంది. శుభోదయం మ్యామ్. పెళ్ళి పిల్ల చేస్తే ఈ పెళ్ళి వెళ్ళినాక ఇంకో పిల్ల వచ్చింది. ఇంకో పిల్ల అక్కడుంటే పిల్లేమో ఎక్కడ ఎట్లా పెంచి తింటామా అని తయారుతుంది. ఏమో దాన్ని పట్టించుకోకుండా వాడి కాకపోతే పిల్లేమో అక్కడి నుంచి వచ్చేసి క్యాచ్ చేసుకుని
ఉమ్. అది మన భయం కాబట్టి ఇంకో పిల్ల వచ్చింది, అదిగోండి. ఉమ్. ఇంకో పిల్ల వచ్చింది. ఇదిగో, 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 ఇదిగో. రెండు పిల్లలు. అది ఈ సెకండ్ పిల్ల. ఇవన్నీ పోటీ ఒకటి తర్వాత ఒకటి. నేను మొదటిగా చూసాను, నేను మొదటిగా చూసాను. ఇక దాని అది వెళ్ళిపోయిందా లేదా అని దొంగసాటిగా చూస్తుంది. పైగా దీని భయపడిపోయింది, అదంటే భయం. ఇది బాగా పవర్ఫుల్గా ఉంది. చిన్నప్పటి నుంచి చూస్తున్నాను. అదేం పవర్ఫుల్ అని. ఇది ఇందాడున్న పిల్లే అదేం చేసిందంటే ఇది రాగానే పారిపోయింది. మళ్ళీ ఏం చేసింది, మన ఇల్లంతా రౌండ్ చుట్టి వెనక నుంచి దొంగసాటిగా వచ్చి చూస్తుంది ఇది ఉందా లేదా అని చెప్పి. ఇది ఉందని చెప్పి ఇలా దూకిందనుకో అంతే. ఉమ్, ఉమ్, ఇదేమో చాలా ఓల్డ్, నా చిన్నప్పుడు చూసాను అనుకుంటా. ఉమ్. రోజు రాత్రి చక్కగా ఇవన్నీ డిస్కస్ చేస్తూ ఉంటాం కలిసి.